주유소에 주유하러 왔어요. 브라질 현재 휘발유 가격입니다. 5.79. 근데 저거는 휘발유, 그냥 일반 휘발유가 5.79고 저기 뒤에 5.99, 저게 고급 휘발유예요. 저희는 5.99 고급 휘발유 넣습니다. 20센터가 비싸졌네. 지난번에 넣을 때는 5.79가 고급 휘발유였는데 오늘은 차에도 밥을 넣어주고 갑니다. 시간은 1시 27분이고요. 그리고 우리 도착 시간은 2시 반이에요. 1시간 반 정도 걸리네요. 브라질의 겨울바다 고고싱! 고고싱 해야죠, 뭐. 고고싱. 차 주차하고 주차비 냅니다. 30피알이래요. 여기 샤워장도 있고 화장실도 있다네요. 우리 바다에 왔어요. 어디야? 여기? Os 4 últimos aqui são os melhores quiosques. Qualquer deles que você ficar é bom. 여보. 꽃강이야. Baila conmigo, que yo al paso te sigo. Seamos más que amigos, amigos, amigos. Solo tú me sigues al ritmo de la pista y yo me veo como chica de revista. Baby, conmigo a ti se te va la vista. Puedo quemarte solo con una pizca. Arriba y abajo, uy, ay. Prendimos, apagamos. Arriba y abajo, ay. Prendimos, apagamos nunca. Baila, baila conmigo, que yo al paso te sigo. Seamos más que amigos, amigos, amigos. Baila, baila conmigo, que yo al paso te sigo. Seamos más que amigos, amigos, amigos. Seamos más que amigos. Seamos más que amigos. Baila, baila conmigo, que yo al paso te sigo. Seamos más que amigos, amigos, amigos. Solo tú me sigues al ritmo de la pista y yo me veo como chica de revista. Baby, conmigo a ti se te va la vista. Puedo quemarte solo con una pizca. Arriba y abajo, uy, ay. Prendimos, apagamos. Arriba y abajo, ay. Prendimos, apagamos nunca. Baila, baila conmigo, que yo al paso te sigo. Seamos más que amigos, amigos, amigos. Baila, baila conmigo, que yo al paso te sigo. Seamos más que amigos, amigos, amigos. 여기 이게 메뉴판인데요. 저는 지금 새우도 먹고 싶고 오징어 튀김도 먹고 싶은데 이게 지금 550g이에요. 그럼 2개 시키면 1kg 넘잖아. 그럼 너무 많거든.
그래서 혹시 이거를 반반을 할 수 있냐 물어봤더니 그렇게는 안 된다고 하네. 그냥 그래서 오늘은 그냥 롤라도레 이거 오징어 튀김만 먹기로 했습니다. 자, 우리가 앉은 곳의 뷰예요. 바다는 저기 끝에 바다가 있고 바다 조금 더 좋은 곳이 있습니다. 이렇게 생겼고 저기에는 이렇게 옷도 팔고 있어요. 나중에 한번 옷도 찍으러 가보겠습니다. 너무 배고파. 빨리 먹고 싶어요. 저는 파인애플하고 올텔라 섞은 주스 시켰고요. 토마스는 맥주. 칭칭. 잘 먹겠습니다. 먹겠습니다. 저희가 시킨 오징어 튀김 나왔습니다. 여기는 오징어가 크네. 다른 데는 이렇게 크게 안 나오는데. 여보 여기. 미망도 여기 있어. 이렇게 예뻐 있어. 하나 집어서 먹어보겠습니다. 마요네즈 있어요. 이거 지금 튀겨서 되게 뜨거워요. 이거 마늘 소스, 마늘 마요네즈. 킹킹 맛있다. 우리 배고팠어요. 그지? 여러분 저기에 이거 보이죠? 이게 뭐냐면 들고 다니면서 저기에 그 고기 그 뭐라 그러지? 꼬치 그 브라질 바베큐 좀 유명하잖아요. 그 저기에 숯도 있고 그래서 저걸 들고 다니면서 사람들한테 꼬치 하나씩 파는 거야. 신기하죠? 너무 느끼해서 매운 소스 시켰어요. 그리고 콜라도 시켰습니다. 콜라 제로. 너무 느끼해. 매운 소스 찍어서 먹을게요. 맹멜렬. 훨씬 맛있어 매운 소스. 지금 다 계산하고 저기 바닷가 가서 좀 앉아 있으려고요. 지금 바닷가로 가고 있습니다. 응? 사람들 먹은 코코넛도 있고 그 캔을 버려놨는데 이거는 캔만 수집하시는 분이 계세요. 그래서 그분들을 위해서 이렇게 일부러 불어놓고 간 것 같아. 자, 어느 나라나 바닷가에는 모래놀이와 공을 파는 것들이 있죠. 있습니다. 여기 거의 다 파장 분위기예요. 사람들이 많이 빠졌네요. 이제 저녁 해도 지고 그래서 물도 차고 이래갖고 사람들 가는 것 같아요. 저희는 저기 앉아서 조금 더 쉬다가 가려고 합니다. 자리를 잡아봐야 되는데 앉아서 알쌀까지 다 먹고 이제 물놀이 좀 하리 해보려고요. 바다 왔는데 그래도 좀 노래 가봐야 하지 않겠어요? 그죠? 물이 꽤 찬데 애들도 되게 잘 놀아요. 물에서 못 들어갈 것 같은데 추워서. 파도가 안 와 여기까지. 파도야 뭐야 이건 오겠다. 진짜 크다. 왔습니다. 이번 주 주중이 너무 더웠거든요. 진짜 더웠어요. 여기 지금 브라질 겨울인데 막 34도 35도 이래갖고
오늘도 집에 있는데 해가 너무 뜨겁고 너무 더운 거예요. 그래서 이제 바닷가 가자 이래갖고 바닷가 왔지요. 지금은 이제 저녁이 돼가고 있어요. 벌써 가로등도 켜지고 사람들도 많이 빠졌답니다. 빠졌어요. 역시 브라질 사람들 어디 가나 노래도 좋아하고 술도 마시고 바다도 좋아하고. 브라질은 겨울에도 이렇게 막 춥고 그러지 않아서 이렇게 날 더운 날에는 이렇게 바다로 오는 사람들이 많아요. 좋네요. 그래도 나오니까. 더운데 집에 앉아서 더워 하면서 그냥 텔레비전 보는 것보다 이렇게 나와서 바깥 바람도 쐬고 이러는 게 훨씬 나은 것 같아요. 이렇게만 적셔도 너무너무 시원해요. 진짜 너무너무. 토마스 저기 있어요. 저기 지금 누워서 쉬고 있는 사람이 토마스예요. 여보! 잠깐이라도 이렇게 나와서 콧바람 쐬니까 너무 좋아요. 제가 지난 2주 동안 조금 몸이 안 좋았었거든요. 지난 2주 동안 몸을 너무 혹사시키는 일이 많았어서 정말 어떤 이런 힐링도 필요했고 에너지 충전 되게 필요했는데 마치 이렇게 나와서 우리 넓은 바다에 대자연에 힘을 얻어갑니다. 너무 좋아요. 에너지 충전 뿜뿜해서 다음 주도 힘내서 일해야지요. 아까 점심에 먹은 그 오징어 튀김이 좀 너무 느끼해요. 아직도 속이 좀 니글니글한 것 같아서 집에 와서 지금 김치볶음밥 했어요. 김치볶음밥으로 저녁을 먹으려고 합니다. 김치볶음밥하고 무절임 하고 저녁을 이렇게 먹어요. 여보 잘 먹겠습니다. 네, 주문했습니다. 잘 먹었습니다. 잘 먹겠습니다. 네, 맛있게 드세요. 안녕.